very delicious Dota cake. That's true, and of course, these two teams, Tongfu, last time I saw them play, they played amazing, and we also see IG going to go up against them, so this matchup should be really good. Let's Man, see this is what gonna be beautiful. Like, I know, I was cheering. I admit, I was cheering for Tongfu, who actually beaten RV before, because they were playing such amazing Dota, but then found Hawks obviously kill everybody, so they find themselves in this beautiful position up against the defending champions Invictus Gaming, and they have to fight to stay in it. Of course, as you said, this is only the first game out of three. แน่นอนนะฮะคุณ BPH The Base ครับผมเห็นฟอร์มอาริอันอย่างนั้นแล้วยังกล้าบอกว่าต้องฝูแน่นอนนะ You want to put your head in that pillow and say, you know what, tomorrow we have an extra life, we can actually playWhatever game style we wanted, we don't have to go into this. Let's farm Alchemist. Let's wait for 80 minutes and then make. ถ้าบอกว่าวินเตอร์เนี่ยผมยังพอเข้าใจนะว่าพยายามจะประชดนะฮะแต่ว่าไอ้ท่องฝูเนี่ยผมเข้าใจว่าคือพูดจริงนะฮะวินเตอร์เฟรนนะฮะวินเตอร์จะพังทุกอย่างมาเดี๋ยวขอพบโปรโมทสักครู่เดียวNow in this game we see OD, Chen, Darkseer, Batrider being the banouts, and Lifesteer, Rubick gonna go the way of Tongfu, Weaver, Visage going for Faith. So I love how too when we have ourselves with this Southeast Asia China only RG matches that Wisp just drops off the care factor scale. Oh yeah, it's he does. Just gone. They don't have the same amount of respect or even attention towards this hero. Sometimes we will see them play it, but in this game, I really doubt that Wisp will even be picked or banned. Yeah, it's a different combo, it's a very different region. That's what kind of makes TI just so special when you combine so many different regions in one man event with such high quality, which really at this point doesn't happen at any other event in the world. That's true, man. And seeing Shadowfiend even making the second ban phase here, it's just because all this.Focus we have seen last few games on Shadowfiend. Yeah. He's an amazing hero and Naga Siren, she has been banned. โอ้โหคุณ IC นี่หนักเลยฮะถามว่าทำไม IG มาเจอกับท่องฝูนะเขาชนะมาแล้วไงคุณช้าประมาณ2ชั่วโมงนะฮะโอเคพบกันเรียบร้อยแล้วลองมาเข้าเกมดีกว่าท่องฝูแบนตัวแรกครับเป็นเอาเวอร์ดิโอเวอร์แล้วก็เชนนะเลือกแลสเซอร์กับรูบิกมาไอจีแบนตัวแรกเป็นดาร์คเซียฮะแล้วตัวสองเป็นแบทไรเดอร์ฮะเลือกวีเวอร์แล้วก็วิเศษมาฮะทางท้องฝูแบนอีกครั้งเป็นชาร์ดเฟนกับนาคาฮะแล้วไอจีก็แบนพักแล้วก็อิดิกมาฮะไอจีเลือกเป็นสตอมสปิริตมาครับตอนนี้ทางท้องฝูกำลังจะเลือกแบนเลือกตัวที่สามละIO หลุดอีกแล้วครับแล้วก็มีประเด็นตรงที่ว่าทำไม IG ถึงต้องแบนดาร์คเซียมาก่อนฮะซานเชงเหรอมึงเฮาเฮาโอเคฮะเฮาเล่นใช่ไหมเฮาแครี่ดิคินเจไม่เป็นไรครับไม่รู้ครับแข่งต่อคืนนี้พรุ่งนี้สิเอาง่ายๆว่าไอ้คำว่าแข่งต่อมันคืออีก12ชั่วโมงข้างหน้าครับ Reserve timeแล้วทุกคนบนชั้นนี้หนีไปกินข้าวหมดแล้วฮะใช่ฮะตีสองคืออีก2ชั่วโมงข้างหน้านั่นเองฮะนับว่าเป็นพรุ่งนี้เลยแล้วกันนะบางคนก็กวนครับบอกว่าพรุ่งนี้บางคนบอกว่ามันคืนนี้ฮะตามสถิติที่แท้จริงแล้วมันถือว่าเป็นวันใหม่ครับช่างมันเถอะครับจะไปพูดถึงทำไมฮะเดี๋ยวสักครู่นะพรุ่งนี้เช้าครับถ้าคำว่าเช้าคือพ้นเที่ยงคืนไปใช่ครับพรุ่งนี้เช้าบางคนเช้าต้องเป็น6โมงเช้านะฮะถ้าอยู่นอร์เวย์ก็เจ๊งเลยครับเจอพระอาทิตย์เที่ยงคืนเข้าไปนะเช้าทั้งวันนะแล้วต้องปู่เลือกด้วย3เป็น DK ฮะสไตล์จีนผสมฟิลิปปินส์นะกับบางคนบอกว่าเฮ้ยเราตื่นเช้านะฮะแต่ว่าพอมองนาฬิกามันคือบ่ายนะฮะก็แล้วแต่ว่าใครจะนิยามคำว่าเช้ายังไงแต่เกมที่จะถึงครั้งต่อไปคือ12ชั่วโมงข้างหน้าครับนับอย่างนี้เลยดีกว่าถ้านับเป็นเช้าแล้วเดี๋ยวจะวุ่นวายนะผมอยากให้มิวเขาเล่นนี่มากกว่าคล็อกเวิร์กฮะแฟนๆรออยู่ครับแต่ว่าไม่ดีไม่มีMid hero that has melee, a melee strength hero like
any of these DK Beastmaster, we see them so often. Magnus even being played a lot in this tournament. So Storm of course does really splendid against them. อ้าวตายแล้วครับเขียนผิดครับสักครู่โพสต์โปรโมทผิด The stun is really good, but just the laning phase, I feel Storm Spirit has such an easy time against melee. คุณพงโลแลนถามใน Facebook ว่าทำไมเกม2 DK และเอาเลนแข่งพรุ่งนี้ทำไมครับนั่นน่ะสิผมไม่ทราบจริงๆฮะแต่ว่าตามตารางแล้วมันแข่งพรุ่งนี้นะโดยที่เขาไม่บอกว่าเพราะอะไรเพราะเขาง่วงครับถูกต้องฮะคุณมิดเดิลเซย์ฮะไซล่านะมิดเดิลไซล่าบอกว่าเขาง่วงฮะเกมระหว่างส้มกับ DK ใครชนะฮะ DK ชนะครับเกมแรกฮะแล้วเออร์เชเกอร์ครับ Invictus Gaming ฮะ IG เรียกเออร์เชเกอร์มาพี่ชวนนะชวนไม่แน่ฮะชวนอาจจะเล่นวิเศษนะมีโครสกิลนะมีโครสกิลจะเปลี่ยนแปลงยังไงครับเนี่ยรอบที่4ครับโอเคฮะThat's where my concern for this top lane will come, and if Lion still gets his raid job and he's on that same lane, then you're even more trouble. If you see, you'll see the Soul Assumption coming at you. Yeah, that is true. And another thing that you have with this combination that's a little bit bad, you say the mana is intense, but another thing is that both these heroes really like getting items for supportive. Earthshaker likes having his mana boots and pretty much Ferrari, ครับ เล่น Earthshaker นะฮะ ตามนั้นครับ Blink Dagger is essential towards the mid game. Best of three, แต่แข่งแค่เกมเดียวครับ แม่เทพซะเหลือเกินนะฮะพรุ่งนี้ฮะพรุ่งนี้สำหรับ IG และไม่ใช่ IG DK และ Holland นะแล้ว Timbersaw ฮีโร่รักของผมเลยใครจะยืนกลางครับเนี่ยดาร์กอนไนท์ไหม Timbersaw ไปเล่นไกลได้ฮะดาร์กอนไนท์ยืนกลางฮะเฟอร์รี่เล่นพิเศษไปกลางครับผมส่วนฉวนก็เล่นเป็น Storm Spirit Support นะฮะคือเพื่อนจะตายแล้วกิ้งไปซับทันครับเป็นแผนที่ยอดเยี่ยมมากๆฮะดูในตู้ปลานี่เฟอร์รี่เครียดมากครับเจอทิมเบอร์ซอฮะไม่ค่อยรับมือครับจีนไม่เคยเจอฮะจีนเล่นทิมเบอร์ซอแปลกๆแล้วฮะคุณตี้ชยะนะฮะบอกว่าเป็นจิตวิญญาณนักแข่งฮะคนชนะจะได้หลับสบายคนแพ้เครียดนอนไม่หลับครับผมแล้วทาง Invictus ครับ IG เลือกแบนตัวนี้ฮะเป็น Enchantress ฮะท่องหูแบนเป็น Wind Runner ของ YYF ครับพี่ตีแว่นหัวทองของเรานะฮะทีมท่องหูคาโอนะฮะก็นั่งพ่นไฟใส่เพื่อนไปฮะคิปซอเป็นญาติกับซออูซอด้วงบ้างฮะครับไปตลกไกลๆครับThat's true. We had all kinds of people, especially crossplay, like Windrunner, TA, the older, a lot of people were in. Oh yeah, especially, I met all these guys, like, I met a lot of strong guys too. Oh, Jesus, I met them too. Yeah. Beastmaster, Ferrari. Dire team pick.เอ้าจะเล่นเนี่ยอ๋อวีเวอร์ครับ YYF วีเวอร์ไปไกลๆฮะแล้วก็โชว์เล่นเออร์เชเกอร์อ่ะชวนเล่นวิเศษ Storm Spirit เฮ้ยเดี๋ยวก่อน Storm Spirit ให้เป็นอันนี้รายการโชว์เล่นครับผมเฟสเล่นเออร์เชเกอร์ผมพูดผิดแล้ว Beastmaster เป็น Ferrari ฮะ Beastmaster ไปไกลเอาตามนั้นนะฮะ Beastmaster YYF ไปไกลฮะแล้วเป็นวีเวอร์โชว์นะฮะI for one welcome our Chinese overlord ฮะ Reserve time ผมมีพี่ฝรั่งเขายาวผมทองฮะชูป้ายเชียร์ IG ด้วยนะฮะโชว์วีเวอร์ครับผมผู้ผิดครับแล้วบีทมาสเตอร์ไปเลนไกลฮะข้างบนนี้เขาคิงเจซัพพอร์ตนะรูบิกครับผมซานเชงตัวนี้แหละของซานเชงนะน่าจะเป็นดับเบิ้ลไนท์แคลรี่ฮะเกมนี้มิวทิมเบอร์ซอฮะบานาน่าเล่นไลฟ์ซิลเลอร์ไปแล้วกันฮะโอเคครับผมตามนี้ฮะดรีมกับมาเมจิกครับทิมเบอร์มีคนชอบทิมเบอร์นะฮะเอาล่ะพี่แว่นหัวทองของทางท่องปูจะเจอกับพี่แว่นของทาง IG นะฮะแว่นโซนะฮะแล้วเป็นดูมบริงเกอร์ฮะใครเล่นหาฮาโอเล่นเป็นไลฟ์ติลเลอร์ครับบานาน่าเล่นรูบิกฮะมิวเล่นดาร์กอนไนท์และคิมเจทิมเบอร์ซอร์ซัพพอร์ตครับน่าผมคิมจีจีกันเลยดีกว่าฮะป่าใครเล่นดูไม่ทันครับแซนเชงฮะดูถึกมากๆจำได้
ป็นดูมคาราบาวฮะเขายาวเหลือเกินนะกับดาบอันหนึ่งดาบพายเป็นชื่อมดในเกมหนึ่งครับผมแล้วบีมาสเตอร์โมฮอคฮะโอ้โหโคตรอีโมแล้วเกมนี้คาราบาวเจอกับอีโมครับเพื่อชีวิตนะฮะเดี๋ยวแป๊บนึงฮะซีนผมนี่ปานครับโอ้ล่าครับผมไม่ใช่แล้วWell, Lam Hao will be up on that top lane as the life seal of banana behind him. Sun Sheng will be as that doom. แฟนๆทางบ้านทักมานะฮะไปเดี๋ยวดูเกมต่อดีกว่าไม่แม่ของผมมันจะบอกเลย 30 seconds to battle. Essential Hair of Color ก่อนอันเสร็จนะGot the hell of his power, you know? Spin to hell and back again, like liar. Okay, you think like spinning legs have anything to do with that one? Ow! สี่สามศูนย์โซโล่ไซฮะแล้วเป็น YYF ไปโซโล่มิดครับแล้วจัด3โชว์นะชวนเล่นเออร์เชเกอร์เฟนเล่นวิเศษฮะผิดหมดเลยครับแล้วโชว์เป็นแมลงปีกแข็งอ่ะเรามุดไปก่อนอย่างนี้ตลกเหลือเกินครับไปฮะเดี๋ยวเขาก็เจอนะดูมยังไงฮะโอ้โหแล้วทางท้องฝูเลือกที่จะโซโล่มิดกัน3คนเลยนะฮะแล้วจะเรียกว่าโซโล่ทำไมครับปล่อยเลนล่างอ๋อไม่ฮะไม่ปล่อยอ่ะเป็นทิมเบอร์ซอร์เล่นอย่างนี้ไปเล่นแอคเถอะครับแล้วลากคีบมาพยายามลากคีบมาทิมเบอร์ซอร์เล่นไกลฮะดูมก็ไม่เอาอะไรเลยฮะอ๋อรอคลิปเกิดฮะนี่เลยตัวนี้ก็ด้วยแล้วการจัด3ชนของทาง IG ก็ไม่ได้มีพลังอะไรในการกดไลฟ์ฟิลเลอร์แน่นอนครับโชว์ก็กระเพื่อมยังไม่เริ่มมาฮะเกมสุดท้ายแล้วผมจะจัดเต็มทุกสิ่งทุกอย่างเท่าที่ผู้ชายคนหนึ่งจะมีได้ครับตอนนี้เริ่มเจ็บคอแล้วก็เจ็บร้อนในไปหมดแล้วนะข้าวก็ไม่ได้กินด้วยครับตอมเจอทิปเปอร์ซอฮะขอให้มันได้ปัดครับนี่นะบู๊ครับแล้วยังไงฮะทิปเปอร์ซอใช้ทิปเปอร์เชนไป1ทีโดนยิงฟรีไป4ครั้งครับคุ้มโคตรๆครับพี่ว้าครับพี่ว้าเด็กเก่ามหาลัยครับพี่ว้าเอะเอะว้าครับดูรองเท้าเลยครับรองเท้าอีโมงมากข้างบนนี้3ชน2นะฮะทาง IG นี่ไอทางท่องปู่นี่จัดทับติดนะฮะ3 2 2 2นะมา3แต่กดไม่ได้ครับเพราะว่ามันเป็นไลท์ฟิลเลอร์นะเอะเลดนะฮะไม่สนใจอะไรเนี่ยแล้วดูเขาเป็นไหนอ๋อดูโอ้โหอยู่นี่ฮะได้แล้วฮะคลิปประจำตัวครับผมอันฮอลลี่ออร่าฮะเอาไว้รีเจนเลือดฮะนี่มีมันอยู่เหมือนมีแหวนนะอีโมนี่เป็นการเป็นพฤติกรรมนะอีโมว่าเอามีดกรีดมือตัวเองนะอายุอีโมประมาณนั้นฮะครับผมจริงๆแล้วก็ไม่ใช่ชาวล็อกนั่นแหละประมาณนั้นฮะเอาเป็นว่าชาวล็อกกับเพื่อชีวิตแล้วกันครับแล้วมิวส์เอ้าตีไปทีเบอร์ซอร์ยังเลเวล3อยู่นะแต่ว่าฟอลลารี่ก็เอาก็3นี่มาครับผมเรามีดูมาดูซัพพอร์ตนะซัพพอร์ตซานเชงนะเป็นขวดมาก่อนเลยนะเลนบนก็โอ้โหชันนิ่งขนาดไหนคือนิ่งผมเข้าใจนะแต่ว่าไม่มีท่าทีว่าจะปะทะกันเลยครับบีสมาสเตอร์รองเท้าให้บนหัวไม่ใช่อะเป็นไม่กว่าครับคือเขาเห็นสเวนมีบ้างไงไอหมวกโรมันเนี่ยแล้วยุคที่เขาอยู่มันนี่หมวกโรมันไงเขาก็ต้องทำอย่างเงี้ยเป็นคอสเพลย์โรมันนะแล้วทิมเบอร์ซอร์โดนไวลิงเดสกันแล้วก็หนีมาแต่ว่ายังกลับไปสู้อยู่นะเป็นการคอสเพลย์หมวกโรมันนะครับดูมซานเชงก็ยังคงเอาคลิปมาเล่นอยู่นะฮะของเราเปลี่ยนคลิปฮะเจอเฟสครับหนึ่งทีสับไปหนึ่งทีแล้วเจอคลิปฮะโอ้โห
ดูสปอร์ตนะลากคีฟให้เขาพร้อมเลยนะฮะฝ่ายครับแล้วตรงนี้กดดันเข้ามาลึกเหลือเกินแต่ว่าทำอะไรไม่ได้เลยครับออเลนดีเคเกมแรกดีเคชนะฮะผมสปอยให้เลยครับผมถามกันเยอะเหลือเกินนะครับไอติลเลอร์โดนเกตชิลอะลดดาเมจไอ้ลดสปีดไปฮะแล้วพิเศษโดนยกคืนโอเพนมือใส่ไอติลเลอร์ตกไป3ทีแล้วฮะตกไล่ยังไล่ตกอยู่ครับแล้วยิงโซอัสซัมชันใส่แต่ว่าไม่ตายไอติลเลอร์ตกไปสุดท้ายพิเศษยืบเองอะแต่ว่าวีเวอร์พยายามจะเอาคืนให้เพื่อนแล้วเหลือมูนอีกตัวนึงมันไม่ชนนะรอดไปฮะเลือดเหลือแค่25ฮะกลายเป็นวีเวอร์ที่โดนไล่อยู่ฮะแล้วซูกิชิเข้ามาอะยังไงฮะยังไงฮะจะเปรี้ยวเกินไปแล้วแล้วยังไงโดนยกขึ้นมาตายฟรีครับโอ้โหแชมป์โลกครับเงือบไปอีกแล้วฮะแล้วข้างล่างฮะตองสปิริตโดนไล่อยู่ฮะพยายามจะกดอะไรวะสตาร์ติกฮะนำเน้นไปฮะแล้วก็ยังโดนแต่สุดท้ายโดนไวท์ลิงเดนฆ่าไปฮะแม่ไอพี่ฟาร์มก็ฟาร์มก็นานนะพอถึงเงือบก็เงือบพร้อมกันนะฮะมดทำอะไรครับมดหิวฮะแล้วก็มดตายครับหิวมากก็แย่ฮะบิ๊กมาสเตอร์มีวาร์กเป็นสกิลของพี่วาร์กนะฮะจะไปเป็นเป็นชาวอีโมงอ่ะชอบวาร์กครับผมแต่งตัวให้เข้ากันนะฮะตัวเขาเป็นชาวล็อกอินจะเป็นสตรองสปิริตเลนล่างฮะหลังจากตายก็ซื้อวาร์กมาฟาร์มตอนนี้เลเวลใกล้จะ6แล้วฮะขออีกแค่ตัวเดียวนั้นแกจะหนีได้แล้วฮะแต่ว่าต้องดูว่าดูมจะปล่อยหรือเปล่าฮะมาไหมเนี่ยเฮ้ยมันเก่งกะโอ้ต่างหากครับสตองจะผลิตนะเอาอันนี้ไว้1ครับเพื่ออะไรเพราะว่าเอาไว้ชาร์จสกิลโอเวอร์โหลดฮะแค่นั้นเองครับส่วนมากไม่ค่อยทำดาเมจได้เพราะว่าไม่มีใครเข้ามาหามันแน่นอนฮะเฟดก็ยังคงบินเนิบเนิบครับเจ็บตรงนี้ฮะเฮ้ยมาเลยครับโอ้โหลูบิทเก็บลูนอินวิสมาฮะเหลือแค่3นะแต่ว่าโอ้โหฉวนฉวนจะไหวไหมฮะเหลือ3เช่นกันแล้วอยู่ตรงกลางด้วยถ้าลูบิทเห็นนี่อะไรฮะเอราเห็นแล้วฮะแล้วแล้วมันจะลึกแล้วนั่นนะฮะพลาดแล้วฮะไปฟิชชู่ใส่ฮะแล้วโดนบอดี้บล็อกไว้ฮะแล้วก็ไนท์แปลงร่างแล้วสตันไปอยู่นะแต่ว่าอยู่หน้าป้อมนะพยายามจะยิงนะลุกไปเรื่อยแล้วพ่นไฟใส่ตายไปฮะฉวนแล้วเป็น 4-3-1 ที่ว้าไปช่วยครับแล้วก็ดึงมาฮะดึงมาแต่ว่าดาร์กไนท์มียังคงบินหนีอยู่ฮะแล้วพยายามจะสู้ฮะแล้วกิ้งใส่แล้วเป็นเพนัลตี้ฆ่าได้ฮะลูบิทพยายามจะยกเพื่อนไปยกช่วยเพื่อนไปตอนนี้เป็นไวไวเอฟดับโดนไลท์เตอร์ไล่ต่อไปไลท์เตอร์สิงแล้วก็ระเบิดออกมาลงไปนอนครับผมไม่ได้ใช้อันติใช้ไปแล้วนี่นะวาร์ปมาซ้อนได้เทพมากครับทางท่องปู่นะเฟอร์รารี่ของ IG ก็เช่นกันครับแล้วเป็นไลท์ฟิลเลอร์ที่ได้เบรเซอร์มาก่อนแล้วหนึ่งอันนะตอนนี้430เฟอร์รี่แล้วกันนะเรียกเฟอร์รี่ดีกว่ากับเฟอร์รี่ไปรีเจนนะตรงนี้เป็นทีมเล่นต่อที่ฟาร์มฟรีครับเลเวล7แล้วน่าจะสูงที่สุดแล้วนะฮะใช่เลยเป็นมิวนะไอ้ฮาโอซ้อมได้เป็นพาวเวอร์เทรดออกมาแล้วตอนนี้มดกำลังจะเอาพาวเวอร์ให้ได้แต่ว่าไม่นะฮะทีมเล่นต่อได้ไอเคนบูทฮะดูเล่นแรกคนเดียวสบายๆไม่แคร์ใครเลยฮะเป็นคิงเจคิงเจไทนี่ฮะ Dire's top tower is feeling its mortality ถ้าบิสมาสเตอร์ได้คาถาฟ้าน่าจะไหวครับผมถ้ามันได้นะครับวิเศษวิเศษนึกนักเนื้อตรงนี้นะได้เป็น Boost of Speed มานะฮะตรงนี้เป็นโซฮะพยายามจะกดดันทาวเวอร์ครับแล้วไลท์ติลเลอร์พยายามไม่ไปไหนครับอยู่ในดีนังครับแล้วฟิลชูมาไม่โดนครับชวนมีโครสกิลครับเงือบไปแล้วไลท์ติลเลอร์พยายามจะโอ้โหแล้ววายลิงแอคมาเคลียร์คีฟมาเคลียร์คีฟโอเคเราจะไม่พูดเขาพลาดอะไรกัน
วายแอคฮะเดี๋ยวจะไม่ปล่อยป้อมฮะจะดีนายให้ได้ฮะดูมดูมายังไงดูมมาจะเลยดูครับRadiance Middle Tower is under attack. โดนดีนายแน่นอนละตัวไม่หนีมาละโชว์มาละฮะเข้ามาลึกมากฮะแล้ววางใส่ไลท์เทเลอร์ไปฮะแต่ว่าเพื่อนวาร์ปมาซ้อน2คนฮะแล้วก็หนีกลับไปชวนฟิชชู่ไปฮะแต่ว่ามดโดนดูมตายไปก่อนนะแล้วดูมยังคงเดินไล่อยู่ฮะไล่เป็นเอิร์ธเชคเกอร์วาร์ปหนีไปแล้วตัวนายเห็นแล้วสตันใส่ไม่สตันครับเห็นแต่ไม่สตันไงอะไรครับเนี่ยDyer's middle tower is under attack. No Gale can stop them. Radiant structures are fortified. ใช้ ID ตัวเองถ่ายเข้าสดอยู่เล่นเครื่องผมดิไม่ได้ไหมนี่มี ID สตรีมไงล็อกอินให้อยู่ไปเล่นเครื่องผมไหมเครื่องก็เล่น ID ผมไงไม่เอาได้รู้ว่าผมเป็นไงแล้วเล่นเครื่องนั้นแล้วนี่ฮะเป็นคลิปบอมฮะเราออกมาแล้วฮะแห่กันกลับไปฮะโอ้ ID จะเงือบไปไหนครับเนี่ย Dyer's bottom tower is under attackIt may yet stand. คาราบาวดูงฮะคาราบาวดูงฮะขวดละ7บาทครับคือราคา Dyer's bottom tower is under attack. Bed of Tree ใช่ไหมฮะ Bed of Tree จะแข่งแค่เกมเดียวเพิ่งเริ่มใช่ไหม Bed of Tree จะแข่งเกมเดียวทำไมอ่ะพรุ่งนี้แข่งต่อ Dyer's bottom tower hopes for aid. เขาเจ็บคอแล้วก็พยายามใช้ลิ้นเรื่อยๆลิ้นไปโดนร้อนในเจ็บเหลือเกินครับแล้วตอนนี้ครับมีเสนะเอาลูกไปสองแล้วเหมือนจะเห็นนะเป็นชวนครับที่พยายามเงือบอย่างต่อเนื่องฮะจนเลเวลแค่3ครับจากการกับรูบิกครับพี่เงือบนิดนึงฮะ5ครับ Radiant's Middle Tower is losing its foundation ผู้เล่น IG อ่ะอ๋อเนี่ยอันนี้ชวนปอมนะสตันไม่ค่อยโดนเนี่ยชวนจริงนั่งอยู่ข้างครับจริงแล้วไม่ใช่แล้วเป็นTNK ครับผมไม่ใช่ชวนนะฮะชวนเล่นอยู่ TNK ครับจะสตันเงือบอีกหรือเปล่ามาเอาI think I will win I think I can win ครับผม I also win the cafe tournament ครับ and I think I can win the world champion ครับครับผมตอนนี้ก็ต้องบอกว่าต้องผู้เสียเปรียบใช่ไหมฮะโอ้โหเสียเปรียบเต็มๆครับเลเวลครับผมเป็นทางฉวนยัง3อยู่นะต่ำสุดของทางท่องผู้คือ5ครับลูบิกบานาน่าแล้วตรงข้างบนนะมดโดนไล่ฮะแต่ว่าไม่เอาแล้วลิงเคนดีกว่าฮะถ้าเป็นอย่างนี้ต่อไปแต่ดูมันจะเล่นดูมก็จะไม่ดูมดครับถ้าเกิดมีลิงเคนนะจะไปดูคนอื่นดีกว่าฮะแล้วโอ้ท่าสับเท่มากไม่มากสับไหมทำไมดิดูดิยกขาเป็นพอถ้าสับนี่มันเฉพาะมีนี่ค่ะเฉพาะดาบจริงไหมใช่ดาบนี้ผมมีนะฮะสองคนไหนก็จะดูสองแร่ฮะสองแร่นะฮะอาจจะคุ้มนะอาจจะหลายแร่ก็ได้นะครับวิเศษครับวิเศษตรงคลิปไล่คลิปไล่แล้วยังไงผมว่าปล่อยเฉือนไปปาล์มเหลือไม่เฉือนต้นเปี้ยนอยู่กับพี่ว้านะพี่ว้าคอยคอเวอร์เป็นคอสเพย์โรมันนะคอสเพย์โรมันเลเยอร์คนนี้เป็นเขาเป็นเลเยอร์ครับเป็นเลเยอร์แล้วข้างบนนะเป็นไลท์เดลเลอร์ที่ดันเข้ามาลึกเหลือเกินนะแต่ว่าแค่นั้นแหละแต่ผมเล่นล่างฮะทีมเบอร์ซอที่หายไปจากเกมนะตอนนี้กลับเข้ามาแล้วฮะเป็นดูวายเล่นเดสเลเวล4ฮะแล้วก็ทิมเบอร์เชนเลเวล2ฮะชักคลามครับผมชักคลามครับอันติฮะฝากถึงแฟนๆแล้วกันนะก็ตอนนี้ผมมีคาทาลูบิกครับเป็นสเก็ตเตอร์ของลูบิกนะฮะสำหรับคนไหนที่อยากได้นะก็2แรงเช่นกันครับสวนมาเฝ้าลูดินวิทไว้แล้วสตอมไปคิวลูบิกได้ฮะแล้วกลิ้งออกมาแต่ว่าไลท์เทเลอร์กดกองเข้ามาโอเพ่นมือใส่ฮะแล้วดูไปนะฮะวาร์ปกลับไม่ทันนะสตอมตายดีกว่าครับแล้วก็ไนท์เอากลับมาเป็นคนซะอย่างนั้นฮะแล้วชวนหลอกได้สวยนะฮะชวนหล่อมากฮะมาสตันไว้ได้4ตัวนะไม่ติดตัวดักเอาไว้ฮะแล้วก็เป็นเฟสที่ต้องเส้นไปหรือเปล่าครับและที่เรื่องพยายามตบอยู่แต่ดูตัวลุงตรงนี้ฮะมดกับเฟสอยู่ตรงนี้ฮะแล้วมั่วไปหมดแล้วฮะเฟสตายไปก่อนแล้วมดพยายามจะวินวอกหนีไปคอมเบเลสตันดักไว้ใช่ฮะแล้วเป็นดักไนที่เกือบตายฮะพยายามวิ่งหนีไปแล้วมดปรากฏตัวฮะโดนยกไว้แล้วดักไนเดินไปสตันใส่มดตายไปฮะแล้วเป็นโคลารี่ไวไวเอฟฮะพี่วางอันวางโดนไล่ฮะแล้วโดนตกครับพี่วางแล้วพยายามจะไวลิงแอคฆ่าไปแต่ว่าโดนปั่นโดนทุกอย่างฮะสุดท้ายโดนอะไรแต่ก็ไหนไปครับโดนไฟตายไปครับเขาเรียกคิวสกิลนะครับผม KS ก็แล้วเป็นชวนฮะที่เลเวลน้อยแต่รอดครับโอเคเปิดคือเขามานี่เลยสตันนี่ป้างรับตรงนี้ป้างตรงนี้แล้วก็วิ่งตรงนี้ครับแล้วพอเพื่อนจะตายก็วิ่งกลับครับผมประโยชน์ของชวนครับช่างแชทเซตอัพละเปิดอยากไม่ใช่ปัญหาครับแล้วพยายามจะเอาไม่เอาดีกว่า
เฟอร์รี่ครับที่เกือบจะกลับบ้านได้แล้วนะดูมก็ไม่ได้อะไรสักทีนะขาที่มันหนาไปใช่ดูดีนะซังเชงซังเชงครับโอ้โหถ้าฟันต้องบอกว่าเท่มากนะฮะใครได้จับจองเป็นเจ้าของเนี่ยจะหล่อมากๆเลยฮะสองแรกเท่านั้นครับใครของนั้นแล้วรูบิกปาขวานมาเห็นบิทมาสเตอร์ทำบ้างนะอันนี้เป็นน้องปีหนึ่งครับผมเดี๋ยวอีกหน่อยจะเป็นพี่วักแทนแล้วฮะจะวักได้มากนะเอาดีแพ็กประสบการณ์ครับมาเอามิวดักโกไนท์แล้วก็ล่วงไปฮะดูเกือบไม่ทันนะ 4-1 ไม่ใช่ครับผมแล้วเป็นทิปเปอร์ซอวาร์ปมากันไว้ฮะวาร์ปมาวาร์ปมาฟาร์มทีมดันแต่ว่าเฟอร์รี่ฮะไปเก็บดูนอิลูชันมาฮะแล้วเลนกลางก็โดนกดดันอยู่เหมือนกันฮะไอจีแม้แต่คิวเงือบแต่ว่าแล้วคนที่ก็ได้ครับเดี๋ยวจะหนีรอดเลยครับจะคิวเงือบแต่แผนการเล่นยังคงใช้ได้ฮะแล้วไปมีเพื่อนสารลิลิกเนี่ยครับเมื่อกี้คิงเจก็สกิลได้รวดเร็วมากครับเสียอย่างเดียวครับไม่โดนเลยครับผมใช้ได้ครบหมดเลยสามสกิลแต่ไม่โดนเลยแล้วกดอะไรนะกดฮิวอ๋อกดคือเขาไม่ตั้งใจจะออกหิวตั้งแต่แรกหรือเปล่าเอาแค่บังเกอร์มากดไปก็ถามว่าได้ยินเสียงแชทเฟซไหมเปิดเฟซไว้หรือเปล่าเปิดไว้สิครับปิดดิฮะครับผมโหอะไรเนี้ยปิดไปฮะครับปิดแล้วฮะเฮ้ยครับแล้วเป็นนี่ฮะเป็นนกฮะเป็นเบสของรุ่นพี่ครับมาสเกลเตอร์ไว้ครับตรงนี้แล้วดูบิ๊กปักวอเจอร์ฮะบูมไปครับผมคารูบิกนะฮะสเก็ตเตอร์ครับ2แรงเหมือนกันนะฮะอันนี้เลยครับสเก็ตเตอร์ออฟมาร์กัสครับผมอันนี้เลยครับดูไว้ครับนี่แคตตาล็อกเปิดให้ดูเลยฮะ2แรงครับดูแทบไม่ออกครับสตองเทอร์ดิตยังคงฟาร์มอยู่นะจะออกเป็นออคิดมาวิเลียนฮะมีออบิเวียสตาร์มาแล้ว1อันนะแล้วก็เป็นล็อกออฟแมจิกมาครับขาดอีกแค่เอาได้แล้วฮะได้เป็นออบิเวียนสตาร์มาอีก1อันแล้วฮะยังถามเรื่อง DK กันอยู่เลยนะครับผมเมื่อข่าวแล้วตอนนี้โซโมกมา1 2 3 4 5ตัวครับเจอหมูป่าไม่ตีฮะแต่ว่าเฟมิเลียมันเห็นหรือเปล่าครับบินตามอยู่นะแล้วกลับมาครับจะเอาเลนกลางเฟมิเลียยังคงบินอยู่นะบินแบบไม่รู้แล้วดักก็ไหนแปลงร่างมาเอาทาวเวอร์ครับจะให้ถูกไหมขึ้นหัวซัวที่เป่งเลยก็มันสโมกมา5ตัวแล้วมาแล้วข้างหลังครับพี่ว้าครับไปยังไงจะถึงไหมแล้วเดินปิชูดักไว้ก่อนนะโจแอสซัมชันยิงไปแต่ว่าโดนยิงครับผมอันนี้ก็ตัดต้นไม้ครับทำใหม่ก็ไม่รู้นะพยายามจะสร้างวิชาที่เองไม่เหรอเขาขับไปก็ได้ทาวเวอร์กลางไปฮะวาร์ปมากินมดอย่างรวดเร็วครับนิกมาครับแนบตัวเดียวกันหมดเลยฮะแล้วเป็นรุ่นน้องฮะรุ่นน้องมาสเกลเตอร์โรชาอีกแล้วฮะเป็นน้องนกฮะน้องนกสกีฮีครับผมใช่เลยน้องนกสกีฮีชื่อสกีแต่คนไหนฮะแข่งล่างไปครับอีกประมาณ700เท่านั้นนะเขาก็จะได้เป็นชาโดว์เบรกละถึงสกอร์คิวจะตามอยู่นะแต่ IG เหมือนจะได้ฟอร์มกลับมาแล้วนะเหมือนจะดูแล้วครับกลายเป็นว่ามาเลเซียเจอจีนดูไม่ง่อยไปเลยครับเมื่อเทียบกับจีนเจอจีนครับบวกกันหนักมากฮะจีน2ทีมแล้วอะไรเนี้ยซุ่มครับซุ่มวาครับซุ่มวารับน้องครับน้องเรารับน้องครับต้นไม้ต้นนี้คุ้มมากต้นแถวเนี้ยคุ้มมากถ้าตัดเนี่ยได้เลยนี่มันต้องตัดตรงนี้แหละมันจะเป็นทางเดินตรงนี้ถ้าจะเดินได้เดินจะถึงมาได้เวลาคนมันขี่ก็ได้เพราะขี่ไม่ได้ขี่ในนี้มันไม่เห็นอ๋อโอเคจะออกเสิร์ฟแล้วทีมเบอร์ซอมาโดนรับน้องหรือเปล่าฮะแล้วตอนตำแหน่งกิ้งมาแต่ทีมเบอร์ซอทีมเบอร์เชนหนีไปได้ฮะแล้วก็เพื่อนก็วาร์ปมาเสริมครับเห็นทีมเบอร์ซอสนุกอยากได้บ้างฮะวาร์ปมารับน้องกันหมดเลยฮะหมดเกมนี้ก็หายไปเลยฮะทีมเบอร์ซอกลับมาแทนฮะการงงการเงินไม่ต้องดูแล้วเกมมันดูเป็นตลกนะ
กมสุดท้ายอยากที่คนหนึ่งจะมีได้และได้เป็นออคิดมาเวเลียสนะฮะก็ครั้งนี้จะไม่พลาดใช่ไหมฮะครับผมแฮชเกมเอาชาวลูกข้างฮะแล้วเป็นการบัฟลูกข้างของลูบิกลูบิกเจอลูบิกไปเจอข้างบนฮะแล้วเลือกสตอมไว้ต็อปปี้ได้เป็นสตอมไลนิ่งบอร์ดฮะแต่ว่าโดนสวนทิชชู่สายไฟเป็นสตอมฆ่าได้ฮะแล้วทิมเบอร์ซอร์โดนใบฮะทำอะไรไม่ได้เลยวิเศษไล่ตามมาแต่โดนโอเพนมูนใส่ไปฮะแล้วดูมก็เดินไล่มาไม่ดูสักทีครับผมเอาดูไปได้ด้วยระวังนะครับผมแล้วก็โดนคิงสตาร์ทีมบอสครับผมชวนสุดนะแล้วพยายามชวนเอ็กโคสแลมไปครับตายไป 3-4 ตัวครับผมแล้วก็เป็นไลท์ติลเลอร์กำลังหนีตายฮะกดเมจิกแล้วก็ไม่รอดครับทีมไว้อีกแล้วครับกดติ๊กดิกดที่ช่วยตะกี้กระเตงเขาเปิดปัดเปิดไม่ตอนที่มันตายไม่ได้กดเฮ้ยเดี๋ยวกดอัพเลดมือเฮ้ยเถียงม่วงเฮ้ยเถียงเฮ้ยเถียงเออไม่ม่วงเมื่อกี้ชวนเอ็กโคสแลมครับจากการที่กะหักแล้วอดเล่นบาสครับก็มาเล่นเออร์เชเกอร์แทนนะให้เป็นเควอสดังครับผมต้องผูกโทรครับผมแต่เป็นไหนอะตอนนี้กลายเป็นต้องผูกที่เอาเกมไปโทรเล่นแล้วครับแต่เป็นไหนได้เป็นชาร์ดเบลดมาแล้วฮะครับผมเหลือ11แล้วกดของจะเอาหน้าคุ้มเข้าไปข้างในแม่นัดมั่งยิงไม่ได้เมื่อยหลังโอ้โหแก่ฮะตอนนี้ฮะชาร์ดแล้วมาตับหน้าปักหวาดไว้ฮะลูบิกยกมาครับมดและย้อนไม่ย้อนย้อนเวลาเลือดเต็มกลับไปเลยครับอย่างนี้ฆ่าไม่ได้สวยงามมากนะสำหรับทางมดนะฮะคือสตันมันก็มีหรือเปล่าไม่ใช่มานาไม่มีก็กดสติ๊กดิฮะเขาไม่ทันไงเขาไม่ใช่มิดบอลไงเขาสติไม่ดีขนาดนั้นส่งฮาจิเมะไปสอนนะฮะแล้วเอาแฟมิเลียมาสู้มันตัวนี้ไลท์ติลเลอร์จะเจอไหมแล้วบิสมาสเตอร์ครับมันเช็คไอเทมกันหน่อยดีกว่าเราไม่ได้ดูมาตั้ง20นาทีแล้วนะไอเทมครับมีวิเศษไอเคนบูทครับการ์เล็ตออฟเซนส์2อันนะเออร์เชคเกอร์มีไอเคนบูทฮะแล้วก็เงินอีก400ฮะสตอมซัปเปอร์ดิทมีคาทาบ้าฮะออคิดมาเวเลียสขวดแล้วก็พาวเวอร์ทีแล้วก็เงินอีก 1,600 ฮะบิสมาสเตอร์ครับมีพอยต์บูสเตอร์1อันเฟดบูส1อันแล้วก็เมคานิซึม1อันครับบอทเทิล1ขวดมันก็ไม่นับครับมันเป็นของเล็กไปแล้วสำหรับคนนี้อย่างเงี้ยอู้ครับผมแล้วก็วีเบิร์นจะออกเป็นลิงเกนสเฟียร์ฮะมีเพอร์เซเลนต์1อันแล้วก็เป็นอัลติเมทออฟกับเงินอีก400ฮะฝั่งไลฟ์ทีเลอร์มีอัมเลดครับมีเฟดบูทฮะแล้วก็กรองที่ใช้ไปแล้ว2ครั้งฮะแล้วก็เงินอีก 1,400 ครับผมแล้วก็ 1,500 แล้วฮะทีมเมอร์ซอมีพอยต์บูสเตอร์ครับอาร์เคนบูทฮะแล้วก็ออคขับแล้วจะออกเป็นสเก็ปเตอร์ครับทุยออกเป็นดีเคบีฮะแล้วก็บัสโตนครับผมหรือซื้อผิดดูมาเป็นขวดอันนี้ต้องนับครับขวดแล้วก็ไอเคนบูแล้วก็เมคานิซึมครับแล้วก็เงินอีก750ฮะรูบิกไปดูรูบิกดีกว่าฮะรูบิกมีช่างครับมีเบสเซอร์อันเดียวฮะแล้วก็ไนท์มีชาร์ดเบลดนะฮะครับพาวเวอร์เทดเบสเซอร์ขวดครับแล้วก็เงินอีก 1,300 ฮะดูการเงินนี่ดูการเงินครับการเงินเป็น IG นำไป500ซะอย่างนั้นครับแล้วก็ EP นำไป 2,000 นะในดาร์กไนท์มีไลท์สติลเลอร์อยู่ครับเงินยวงอะไรเรื่องตายไงยันคือครับผมเป็นสตองจะไปอีกนำไป 8,900 ฮะตามมาเป็นไลท์สติลเลอร์ 8,300 ครับครับผมเราแต่ต้องทีกันแล้วเป็นเรื่อง 8,100 ฮะดูบิ๊กยกบิ๊กมาสเตอร์มาสครามมาไม่โดนนะแล้วก็เดินอีกกลับไปแล้วก็ไนท์โอ้โหแว้นมาวิวากมีแว้นครับวากแว้นนะวากแว้นมาแล้วยังไงเอาคลิปครับมันไม่ได้มันไกลไปครับผมครับตอนนี้สกอร์ของ IG เนี่ยเริ่มตีตึงขึ้นมานะแล้วเป็นดับเบิ้ลดาเมจครับมดพยายามจะเก็บอ๋อลืมไปว่าอยู่เดี๋ยวหน้าหักนะฮะพี่ไม่ใช่ไฮดราในอีกเกมนึงนะครับแล้วชวนเลเวล8แล้วนะโอ้โหแล้วลูบิกเลเวลเท่าไหร่ลูบิกเลเวล8เท่ากันนะโอ้โหฉวนตีตื้นมาแล้วฮะแล้วซันเชงเจอกินแฟมิเลียไหมเอาสตันเนี่ยกินนกไหมฮะเอาวินวอล์กฮะที่ไหนล่ะกินให้หมดเลยครับเจอแล้วก็กินกินไปครับอย่าเรื่องมากครับไม่หิวครับแล้วเดี๋ยวก็ไนท์แปลงร่างเอาแฟมิเลียครับไม่ได้ทำไมต้องทำขนาดนั้นด้วยนะฮะแล้วเจอแล้วมันจะโดนไหมมันจะได้ไม่ได้สองวันนั่งชวนชวนมิวสู้มิวสู้มาแล้วฮะแล้วกดดับเบิลดาเมจเลยนะดับเบิลดาเมจแปลงร่างเอาเงิน200จากแฟมิเลียครับนั่นไม่ใช่ประเด็นครับประเด็นคือเขาจะไม่ให้ไอ้นี่มันมีคูลดาวน์ฮะไอ้นี่ก็ไม่ยอมกดใช้นะถ้ากดใช้ไอ้นั่นเงิบครับทำไมเพราะกดใช้มันก็เรียกลูกใหม่ลูกกลับก็ตายแล้วเจอนกฮะแล้วสโมกเลยครับสโมกมาแล้วครับ
ออกมานะแต่ว่าคุณผู้ชมครับไม่น่าเชื่อเลยครับว่าสมมุติมา5ตัวแล้วเจอแม่มันครับวิเศษเดินแบบดูแฟนแล้วก็ไวลิ่งเดินชันทามครับแล้วไวลิ่งเดินไปโดนยกอีกครับโดนทุกอย่างฮะโอ้โหสักกระซิบทำไมวะครับแล้วเราก็ไนท์พินบล็อกมาเอาลูกอีกแล้วฮะแม่นี่แหละมันพลาดตรงนี้นะเหลืออีก140วิกว่าจะได้แล้วลิกามอนหนีไปเล่นเกมครับเราพูดกันตรงนี้เลยนะฮะวันเสาร์อาทิตย์ก็หนีไปเล่นเกมครับผมเจ็บร้อนในเหลือเกินนะครับเพราะว่าลิ้นเป็นปวดครับแล้วพยายามแพ็คเมาส์โลชานะ1 2 3 4ตัวครับอีกตัวไปไหนใครไม่อยู่ครับใครไม่อยู่ฮะจากคนช้าแต่ว่านี่ครับมีรุ่นน้องครับน้องนกมาซอฟนะไอตัวที่ไม่อยู่นี่แหละตัวล้ำหน้าครับผมเป็นสตอมสปิริตที่ล้วงไปเอารูบิกได้ฮะลุยพยายามจะก๊อกไว้แต่ว่ามันช้าไปเสร็จแล้วก็ไม่ทันในโดนใบไปก่อนกับกับกับแล้วอะไรเนี่ยเฮ้ยทำไมแล้วจะบัตรตัวหรือจะ BKB ยังไม่รู้เนี่ยแล้วไลท์เดลเลอร์ออกเป็นสกาวแบทเชอร์มาฮะกลัวเขารู้ครับก็เลยเก็บตังค์ไว้ที่นกอย่างเดียวเลยฮะไม่ออกมาใช้เลยนะครับถ้าออกมาวิเศษอาจจะตายง่ายกว่านี้นะแต่วิเศษมันมีเกราะครับแล้วดูมออกเป็นวลาดิเมียร์ออฟฟิลิ่งมาเพิ่มความน่ากลัวขึ้นอีกครับหมายถึงไอเทมมันดูน่ากลัวครับไม่ได้มีคุณสมบัติอะไรเลยเฮ้ยเฮ้ยเฮ้ยสีลุงอ่ะใช่ฮะเฮ้ยอ้วกเป็นสายลุงฮะไม่ใช่ตอดเป็นสายลุงเนียนแคทเนียนแคทอันนี้เป็นเนียนฮอตนะเฮ้ยเป็นฮอตเนียนฮอตเนียนฮอตเป็นฮอตเนียนฮอตจำได้นะจำฟังด้วยวะฟังแบบ60ชั่วโมงอ่ะโหบ้าไปแล้วเคยฟังอยู่เหมือนกันแต่ว่าฟังไม่จบเพลงนี่ตัวแซกกันที่ฟังโอเคแล้วดูมออกได้เป็นเมคานิซึมฮะแล้วก็เป็นวัลดิเมียร์อัลฟาลิงฮะแล้วก็มีพาวเวอร์ทีไออาร์เคนบูธฮะแล้วเกมก็กลับมานิ่งอีกรอบนึงฮะบิสมาสเตอร์ขาดอีกประมาณ 1,500 ฮะจะได้เป็นสเก็ปเตอร์ครับเพิ่มความมั่นในการวาร์กรุ่นน้องครับตอนนี้เขาเรียกเรามาแล้วก็ผมว่าเขาลิงเคนนะใครครับใครลิงเคนครับสตอมอะสตอมลิงเคนใช่ไหมกันดูมนะฮะดูมันจะเล่นดูมครับไม่มีผลนะดูมก็เอาเลเวลเดียสใส่ไปก่อนสิครับเลเวลเดียสใส่ปุ๊บลูบิกยกดูมเลยครับแล้วสโมกอีกแล้วฮะมาเองนะครับทำไมอะเกียนเกียนทำไมเกียนเลยสไตล์ของตัวเองไปดิไม่ต้องเป็นนั่นหรอกเอ้าเอ้าสโมกมาเอาคลิปเขาเป็นใครเขาเป็นมิวครับมิวทูครับอะไรอ่ะมองคีฟครับธรรมดาเป็นเรื่องเขาครับแล้วสมมติมาไม่เจอใครก็ไปตีคีฟครับถูกต้องแล้วฮะจะไปให้มันเสียเวลาทำไมข้างหลังไม่ต้องสมมติก็ได้ครับเดินมาดีๆก็ยิงตัวเน็ตครับอะไรวะหมดไปอยู่ในป่าครับแล้วนี่ติ๊กต๊อกมาแล้วติ๊กต๊อกรู้แล้วครับว่าคีฟมันหายไปแล้วเห็นแล้วเห็นแล้วไม่เห็นครับรู้ว่าหายไปครับรู้เพราะสมมติหายแต่ไม่เห็นครับขาดอีกเยอะอ่ะกว่าจะได้บัตสโตนนะฮะจะดูอะไรดีไหมจะดูอะไรไหมดู GPM ไหมไม่ต้องไม่ต้องหรอกสี่ร้อยไม่ต้องเลยดูเงินรวมมาดีแล้วฮะไม่ดีไม่ให้ดูให้ดูมันก็เป็นเรื่องดีแล้วก็เป็นเรื่องดีแล้วดอกก็นายได้เป็น BKB มาแล้วฮะเพิ่มความสามารถในการตีคีฟขึ้นไปอีกครับโดยเฉพาะการทำให้เพื่อนเงือบด้วยการสโมกให้แล้วไปตีคีฟครับสแต็กไว้ด้วยนะสแต็กไว้ด้วยแล้วดูว่าดูแย่แบบโอ้ยแหนกก็พิมพ์นะ FU ลีตาครับผมแล้วเนี่ยมีนกรุ่นน้องน้องนกมาสเกาไว้ฮะก็ทำอะไรไม่ได้อยู่ดีครับแล้วนี่ลิงเคนจริงๆด้วยครับแล้วสโมคคืนครับ IG นี่เป็นแชมป์ของการสโมคเนิร์ฟอยู่แล้วนะต้องดูว่าจะทำได้หรือไม่ฮะเดี๋ยวสตอมก็เป็นม้วนเข้าไปเอาใครครับดูมาลำไส้ไว้แล้วก็ไนท์แปลงร่างมาสปาร์ตให้โดนครับแล้วสวนวิ่งเข้ามาเอ็กโคสแลมฮะแต่ว่าไลท์ซิลเลอร์กดเพลทอยู่ฮะไม่โดนแต่ว่าโดนวาร์กไปฮะแล้วสุดท้ายไม่มีใครตายเลยมันซ้อนด้านหลังช่างมันครับไปไม่ทันแล้วแล้วไอ้เพจที่เดินมาสตันทำไมก็ไม่รู้นะยามจะเอาโซลอาร์ทันท่านยิงดับเบิลไนท์แต่ไม่ตายโดนชื่อก็ยังไม่ตายครับดับเบิลไนท์สุดท้ายตายจนได้แล้วส่วนวิ่งเข้ามาสตันไลท์ซิลเลอร์ตายไปฮะบีเวอร์ก็ไปคิวดับเบิลไนท์นะเมื่อกี้เนี่ยแล้วลูบิกไม่เอาแล้วครับ
กลับดีกว่าครับชวนเงียบไปนานบิ้งมายังไงก็ไม่รู้นะฮะเรายังไม่ทันรู้เลยแล้วก็อาศัยความได้เปรียบตรงนี้ฮะคิวโรชานครับถ้าชวนอยู่ตรงนี้นะแล้วคิดชู้ใส่ตรงนี้นะเจ็ดปีๆครับจริงเหรอใช่แต่ต้องมีคนที่แลกเข้ามา600อ่ะที่จะเป็นโรชานได้แล้วมันจะมันอย่างนี้มันจะติดผมรู้ว่าจะนักโรชานจะตีคนที่อยู่ใกล้ที่สุดครับแล้วต้องจะติดเกมไปกี่ปีกี่ปีจะไกลเลยคิดว่าลิงเคนมันดีจะเร็วขนาดนั้นเลยคุณได้20นะกิ้งมาทีก็หน่วยละ16นะเอ๊ะไม่ใช่หน่วยละ 1% นะฮะครับ 1% ของช่องใช้ระเบิดเวลาครับช่างมันเลยครับผ่านมา29นาทีนะตอนนี้ก็สกอร์เท่ากันแล้วนะผมคิดว่าสตอมฆ่าดูทุกทีเลยมันเก็บระเบิดดาเมจได้สกอร์เท่ากันแต่ว่ารูปเกมไอจีดูน่าจะเหนือกว่าละคือมันเหนือกว่าดิเพราะว่าทุ่งผัวนำมาตั้งแต่10-5ตอนนี้มัน13-13อ่ะเพราะว่าไอจีเกมได้เปรียบแล้วฮะดูมนี่เหมือนจะเป็นแบดพิกครับผมเป็นดาราฮอลลีวูดนะแบดพิกแบดพิกไม่ใช่แบดพิกครับไม่ใช่นะเป็นหนังหนีซอมบี้ฮะแล้วสตอร์ฟิกฆ่าดูมีเลยไปค่ะเออผมดูผิดแล้วไลท์เทเลอร์โดนบ้านไปครับพยายามตะเกียกตะกายครับแล้วจะเลนหนีไม่รอดครับตอนนี้เห็นว่าพยายามเปิดปิดมานะแล้วกดสติ๊กเลยครับแล้วชวนครับได้เป็นไม่ใช่เป็นโซครับโซที่หายไปนานมากครับได้เป็นเดสโซเลเตอร์ครับผมเราลืมเข้าไปเลยนะตอนนี้การเงินกลายเป็นสตอมกับวีเวอร์กันที่ขึ้นนำนะแล้วเป็นไลท์เทเลอร์กับยาก็ไนที่ตามมาฮะไม่ดีแล้วครับสำหรับท่องสู่ถ้ายังเล่นอย่างนี้อยู่นะฮะไปรอแข่งพรุ่งนี้เกมที่2แล้วกลับบ้านเลยดีกว่าไหมฮะแล้วสตอมกิ้งไปแล้วฮะได้ยาก็ไนหรือเปล่าไม่ได้ครับโชคดีว่าหันไปดูมิดแมปพอดีนะฮะคุณผู้ชมบรรยากาศสดไปหาดูเองนะลิงเยอะแยะอะไรฮะไม่เมื่อกี้มีคนให้เปิดแชทเปิดบรรยากาศสดไงคุณผู้ชมบอกไปหาดูเองลิงเยอะแยะพยายามจะโยนใส่ตู้เราไปดูละบรรยากาศเราก็มีเราก็มีนี่ผมดูอยู่บรรยากาศสดครับก็เหมือนกันก็ถ่ายเกมนี้เหลือก็จะไปดูในไปดูในห้องพอร์ตอะไปดูพอร์ตมันใช่ไหมจะดูพอร์ตไม่ให้ดูครับอย่าให้เราเล่นกับเอ็กซ์สปิดมากเดี๋ยวมันจะบู๊ครับผมแล้วทาง IG ครับผมมาสติ๊กอยู่ในป่า1 2 3หมดเลย5ตัวฮะทางต้องผูกก็ไม่น้อยหน้านะสติ๊กอยู่ในป้อม5ตัวเช่นกันครับได้แต่ตั้งรับแล้วฮะแต่ว่าอย่าลืมว่าต้องผูกนี่เป็นทีมที่มีการตั้งรับได้ดีมากๆครับส่วน IG ก็เป็นทีมที่ตั้งรับได้ดีมากๆเช่นกันครับขึ้นไม่ได้ก็ไม่ขึ้นครับก็อยู่อย่างนี้ไปเรื่อยๆฮะแล้วสังเกตครับท่องปูมีสปอนเซอร์แล้วครับเป็นอะไรบะหมี่เกี๊ยวไม่รู้ครับผมเป็นบะหมี่กึ่งบะหมี่กึ่งครับเหมือนเข้าคอนเซ็ปต์ทีมเราเลยนะครับนูดเดิลครับเฮ้ยเข้าคอนเซ็ปต์ทีมเราแน่ครับไม่เลิกครับตรงนี้เป็นฮาโอครับฮาโอไลท์ซินเดอร์มาเก็บแปะแล้วก็มาแย่แล้ว DKFU ลิตานะมาแย่งกันตีทำไมทำอย่างนั้นล่ะดูเสือยแย่แบบจริงจังแล้วเป็นดีเคที่ได้ไปนะแล้วเลเวลก็ไม่ได้ด้วยนะพยายามตัดต้นไม้เพื่อที่จะทำอะไรสักอย่างก็เปิดนั่นแหละหาวิวหาเขาเรียกอะไรเปิดฟอกอะไรวิชั่นครับเรียกวิชั่นนั่นแหละความนั่นแหละวิชั่นก้าวไก่ครับโอเคกางค้างฮะอ้าวทำไมอ่ะโรคจิตไม่ได้กดรีเซ็ตอ้าวเออเขามีบัตรสต็อกไอโซบูเตอร์นี่ก็เขาคิดมันรีเจนเร็วเหรอไอ้ 4.8 4.0 วิเนี่ยแหมถ่ายในต้นไม้ต้นแค่นี้ฮะเขาถ่ายเปิดวิชั่นไงไอ้นี้เก็บตังค์ซื้อฟิลลิ่งเบดมาหารกับเพื่อนดีกว่าใช้ใส่ดีกว่าจังหวะนี้ที่ทงฝูเห็นว่า IG หายไปจากเลนนะโดยที่โรชานยังไม่มาก็เลยฉวยโอกาสฟาร์มเช่นกันนะแล้วทางเฟอร์รี่ไม่คนที่ทาง DK IG ครับที่เห็นว่าเขาหายไปก็ฟาร์มคืนเช่นกันครับเกมก็เลยอยู่อย่างนี้ฮะเราจะดูอะไรอีกดีไหมไปดูทันกันดูทันกันดอมมากอะสนุกครับเป็นสตอมสปิริตที่ฆ่าเยอะสุดนะ8ตาย2ครับผมพอครับแค่นั้นแหละรายงานเยอะเยอะลัดช็อตครับลัดฮิตดีนายฮะเป็นวีเวอร์ครับที่นำอยู่240ตัวแล้วก็เป็นสตอมสปิริต120ตัวครับรองมาเป็นดราก้อนไนท์กับไลท์ซิลเลอร์ครับคนละ140-150ตัวเท่านั้นครับดีนายดีนายดีนาย
มัวเนี่ยเหรอใช่ไหมที่ส่งนี้ให้ดูคือรีเซ็ตกับเมอร์เมดนี่แบบดูแบบดูเด็กๆไปเลยเขาในช่องแชทเขาไม่รู้เรื่องมั้งเขาไม่ได้ดูหรอกบางคนก็ดูบางคนดูไงคลิปมันฮอตฮิตมากคลิปมันมาจากอันนี้มั้งดายสมายลิงมากหรือไอ้นิ้วปอมดูเองคลิปดังอยู่แล้วแล้วท่องปู่ก็เปิดพื้นที่ให้ตัวเองครับเปิดพื้นที่เองแต่ว่าดีเคก็ไม่สนครับเหรอคุณเอาบนผมเอาล่างนะกลับมาครับมาแพ็คเอาทาวเวอร์ครับผมจนเอจิตมันจะหมดเวลาอย่างไม่มีการท่ากันเลยนะสวนแล้วเอ็กซ์อุนสไลฟ์แล้วนี่พี่วางได้อาการนิ่งนะทำไมถึงเตือนเดี๋ยวผมโมเดลเกียนอยู่โมเดลเกียนอยู่ครับขึ้นนานแล้วผมไม่อยากบอกผมไม่อยากรู้อยู่แล้วใครเห็นก็เห็นไปครับแล้วทีมเบอร์ซอนได้แล้วฮะโซบูสบัสโตนครับแต่ว่าไปซื้อไม่ได้ครับเพราะว่าโดนมาเฟียไว้ฮะมาเฟียครับผมกลุ่มพื้นที่ไว้นะต่องเอาก็ส่งน้องอ้อมปากสิอันนี้ก็ได้มานี่นะเออมันมีทางมันมีทางอื่นไงแกต้องมันอ้อมไกลเกินไปแล้วอ้ออ้อมบนก็ได้อ้อมบนนะไม่ใช่เอาไม่ใช่เหรออีกร้านเนอะอีกร้านนึงอืออย่างนี้ใช่ไหมโอ้ยครับผมก็ตกใจผมอ้อมปากไปนะฮะแล้วทางท่องผู้ก็ยังคงตั้งรับอยู่นะเกมตั้งรับที่เหนื่อยแน่นของพวกเขาทำเราง่วงนอนครับนี่ฮะโอ้โหไม่ใช่เหมือนแล้วครับเป็นถ้วยเลยครับชัดเจนมากแล้วนี่ดูพื้นก็เป็นแกนอีกเลยเนี่ยของเราเป็นกระสอบครับเป็นเศษกระสอบคือมันเกินเกณฑ์มานานแล้วฮะคุณสคอร์ครับอะไรนะเขาบอกว่าอะไรเขาบอกว่าเดี๋ยวนี้ภาคเก่งเริ่มเกลียนนะครับผมคือมันแต่ก่อนจะมีคนปั๊มปามมันไม่มีคนมาขัดเลยครับคือตอนนี้แบบไม่มีคนขัดอะไรไงครับผมตัวนี้ให้ดูเดี่ยวเกลียนได้เยอะ MMR ไม่เกี่ยวกับเราครับไม่ต้องสนใจฮะโดต้ามี MMR ครับ MRไม่เกี่ยวแล้วชวนครับโอ้ล้างเครื่องครับ MU ลิตายนะฮะตอมได้เป็นมิสติกสตาร์แล้วฮะชวนแล้วเท่าไหร่ละชวนช่างมันเจ็ดนะฮะแต่ผมแล้วจะตอมอยู่ไหนแล้วหายไปเนี่ยเป็นมิสติกสตาร์แล้วก็เป็นเฮกแล้วฮะได้เฮกแล้วได้แล้วครับไปซื้อแค่นั้นเองครับยังแต่ว่าเขาไม่ซื้อหรอกเพราะว่าช่องเต็มยังได้แล้วจะได้ยังไงล่ะขาดไวสโตนไวสโตนก็สองพันหนึ่งไงก็เหลือ900อย่างก็ถือว่าแล้วไงดีหรือว่าเออวะผมพีเลยนะผมพลาดเองผมพลาดจิเม้นะครับจ้าครับผมก็เขาไม่ซื้อไงเพราะว่าช่องเต็มก็มันก็จะมาแดนที่คาทาไงฮะไม่ช่องเต็มเขาไม่ซื้อไปแล้วดูมเป็นบิงครับดูบิงฮะกะว่าจะบิงไปใบไม่ใช่ไปดูมเอิร์ธเชเกอร์ก่อนนะแต่เออเชคเกอร์กับดูมใครจะบิ้งได้ก่อนกันต้องมาดูแล้วเกมของเราที่นาคีมันอยู่ตรงนี้ข้างล่างครับเข่งกับการหน้าวีเวอร์ทีมไอจีนี่ดาร์ฟแคลรี่ไว้กันบ้านอย่างเดียวครับดาร์ฟไว้เดฟครับแล้วก็กลับจบครับมันจะเป็นอย่างนี้ประมาณสักเท่าทั้งหมดที่มันมาประมาณ20นาทีอีก36นาทีนะมันจะเป็นอย่างนี้ไปเรื่อยๆครับครับบิงเกอร์ครับดูบิงเกอร์นะบิงไปเกอร์เลยนะครับผมบิงไปแล้วก็เงือกครับคือเขาเปลี่ยนชื่อใหม่ไงการลิขสิทธิ์ครับออกเอาบิงเกอร์ออกเหลือแค่ดูไว้แต่ว่าเขาชอบเลยซื้อบิงมาใส่ครับดูตอนนี้หนักเลยดูบิงแดกเจอร์เลยนะโอ้โหคือดูบิงเกอร์อย่างเท่ไม่พอครับเป็นดูบิงแดกเจอร์ปัดตัวกดดีๆนะกดผิดก็บูมเลยกดผิดนี่ไอ้เฟืองตรงนี้ระเบิดเลยไหมกดผิดก็โชคดีไปถือว่าโชคดีเพราะว่าผมตั้งใจกดไม่เคยกดได้เลยนะฮะบีทมาสเตอร์ได้เป็นโกสเคปเตอร์นะฮะน่าจะออกเป็นเอ็นทูเรียลเบสเลยนะฮะแล้วก็ยิงเบสไปแล้วก็วาร์ฟใส่แล้วเออร์เชเกอร์บิงก็ไปสแลมนะฮะโอ้เป็นคอมโบที่เขาวางแผนกันไว้ตั้งแต่แรกแล้วแล้วก็กดสโมกเดินผ่านบอร์ดเขาครับอีกแล้วฮะแล้วรอบนี้ไม่มีใครไปตีคลิปแล้วดักก็ไนท์นั่นแหละฮะทำสิ่งที่เขาทำเป็นประจำครับเขาไม่โดนใครด้วยนะเมื่อกี้นั้นแล้ววีเวอร์ก็มาแซบคลิปตรงนี้ฮะแล้วเห็นไหมบอร์ดไว้แล้วก็นายแปลงร่างเงือบอีกแล้วไหมแล้วไงเจอทำไมเนี้ยบินไปต้องออกบินนะบินไปแล้วบินไปด้วยความเร็วสูงครับบินไปยังไงฮะแล้วไปยิงหมอดเจอหมูป่ายังไงฮะแล้วก็นายบอกไม่ปล่อยให้รอดแน่นอนนะไม่มีอะไรเลยครับทางสมูทบินวอลครับไอแต่มูเมนต์สปีด440แต่ทำอะไรไม่ได้ฮะระหว่างนี้โชว์ครับอาศัยความเป็นโปรเฟชชั่นแนลครับผมได้เป็นบัตเตอร์ฟลายมาฮะ
เกมมันน่าเบื่อเพื่อทำให้มันดูคึกคักครับด้วยการเกลียดไหลมันให้หมดเลยครับไม่สนใจอะไรแล้วฮะแล้วเห็นไหมเขาไม่ซื้อเห็นไหมช่องมันเต็มครับกดสโมกนะแล้วก็เปิดเฮดมาฮะไอจีจะสอนวิธีการสโมกเงือกที่ถูกต้องครับโดยการสโมกแล้วไม่ไปแก๊งฮะสโมกไปทีคลิปฮะม้วนมาเอาเฟมิเลียไปดูฮะนั่งขวาแล้วเหมือนจะเจอแล้วต้องดูจะม้วนไปหรือเปล่าแล้วม้วนไปใบไลท์เทเลอร์ไว้แล้วดูดิ้งหนีเลยนะครับเลยก็บินขึ้นมาไอ้โคตรแรงใส่ไลท์เทเลอร์โดนยำแล้วตายไปฮะแล้วก็ไนท์สตันฉวนไว้ฉวนตายไปแล้วก็ผลิตโดนดูแล้วก็หยุดไปที่แล้วได้จะตายอ่ะกดเฮดที่หนีไปแล้วตายไปดูพยายามสู้ชีวิตอยู่ครับชิมเปอร์ตองกลัวเพื่อนตายคนเดียวไม่ได้ครับเข้ามาตายเป็นเพื่อนนะด้วยการใช้ชิมเปอร์เชดเข้ามาแต่ว่าพยายามจะหนีไปฮะแล้วโดนมดไล่กัดขออีกหนึ่งทีฮะมดไม่เข้าแล้วฮะถ้าตั้งนานตาย3ตัวครับเป็นต้องผูกนะที่ตายไป2นะฮะแล้วก็ตะกี้ก็ดักก็ไนแล้วก็เป็นทีมเมอร์ซอลกับบูบีเนี่ยก็ส่งทั้ง3ตัวเลยตอนเข้าทีเดียวผมว่าผมจะไม่พลาดมันขึ้นแต่มันมากครับเกียนมันเมื่อกี้จะพูดอะไรลืมพูดแสลมไปพูดแสลมมาแบบวิ่งมากฮะมันไหนก็ไม่รู้นะต่างกับพี่บิงเกอร์เราอยู่ตรงนี้ฮะพอสตอมกิ้งมานี่ครับพี่ก็บิงไปนั่นครับแล้วท่านแอนชวนก็บิงเข้ามาครับจีๆครับตามนั้นแล้วจะออกเป็นฟอร์สตาร์ครับเพิ่มระยะทำการนะฮะคือแค่นี้มันยังไม่พอครับคือประเด็นคือเขาเข้าได้แล้วก็ออกไม่ได้พยายามหาครึ่งออกอยู่ครับโผล่เขาออกไม่ได้เออเข้าไปออกไม่ได้ชวนทีมลูกต่อไม่มีอะไรทำขึ้นเขาเล่นเนี่ยโชว์เหนือครับแล้วดาวก็ไนท์ลัดไปหมดเลยครับผมนี่ไงเหนือนักหลังเอฟยูลิตาเนี่ยอ๋อซื้อบิ๊กมาเพื่อ2 อย่างครับ1คือเปลี่ยนชื่อตัวเองครับ2คือการฟาร์มอย่างต่อเนื่องมากขึ้นนะด้วยการบิ๊กขึ้นเขาอะไม่ต้องไปซื้อไม่ต้องไปเดินอ้อมครับเสียเวลาครับตอนสปิริตเห็นไหมยังไม่ซื้อครับตอบเป็นอะไรมาซื้อมาแล้วต่อส่งนะฮะตายไงแล้วก็ซื้อเกิดไม่ซื้อไม่ซื้อแต่แรกนะก็เฮกได้แล้วเฮกดูได้คิวได้ไม่ซื้อตายที่ว่าเก็บบุญเกิดก็ไม่เก็บไปตายงงเฮ้ยใจเย็นอารมณ์ขึ้นนะเหมือนเล่นด้วยกันนะเอาตัวเองเข้าไปเล่นด้วยครับผมครับแล้วก็เป็นอย่างนี้จริงครับคือฟอร์มจีเหมือนทั้งหมดครับพี่เหยาเป็นคนนำทีมเลยฮะเหยาเงือกครับเหยาหมิงชวนเหยาไหนเหยาเหยาของ LGD ไหนเนี่ยเหยา LGD ครับแล้วก็ใครนะไอ้เกมเมื่อกี้ DK ใช่ป่ะ DK เกือบแล้วซูเปอร์ครับสมมุติใหม่อีกแล้วฮะและนี่ฮะมาแล้ว Size of Fight ครับผมเฮกนั่นเองฮะแถมจาก Steel Series ครับพอดีสตอมซับฟังเพลงนะซับฟังเพลงแล้วยังไงฮะชวนตอนนี้มานาจนิกก็ไม่มีแล้วดูไม่เห็นแล้วดูบิงไม่ดูบิงไปแล้วไม่โดนครับแล้วโดนดูเลเวลไปฮะชวนบิงไม่ได้ครับไม่มีมานาครับแล้วสตอมตัดต้นไม้ครับตัดทีมเมอร์ซอตัดต้นไม้ครับแต่ว่าเพื่อนมาซ้อนทางครับตอนนี้วาร์ปมาแล้วเป็นวีเวอร์แล้วโดนปลดลิงเคนไปโดยการใช้อะไรล่ะฉีดเลยฉีดไม่ใช่แต่ช่างเหรอการผมใช้เฟดโบปลดลิงเคนไปครับอันนี้ได้เอเชเกอร์ครับก็สบายใจแล้วฮะคิวใครก็ไม่สะใจเท่าคิวฉวนเนี่ยแล้วเจอนกฮะเอานกนกสกิ้งครับแล้วถ้าอยากจะสู้ได้นะต้องฝูครับทางเดียวเลยคือซื้อเตรียมมาเคลียร์นกครับผมแล้วการแก๊งจะไม่เงื่อนครับบีสมาสเตอร์ที่หายไปนานก็มีตังค์34น่าจะออกเป็นฮาร์ดออฟเทอร์ลาหรือเปล่าบ้าเอาเป็นเมลต้องสปิริตกิ้งไปแล้วเอากิ้งไปเก็บมูนครับทำไมไม่บอกกันนะฮะแล้วบีสมาสเตอร์ได้ฟอสตาร์ครับเอาไว้ฟอสฉวนเข้าไปใหม่นะครับหลังจากที่ฉวนฟอสตัวเองออกมาแล้วนะคือมันไม่พอครับคือแบบฟอสออกปุ๊บแล้วสวนหันเข้าไปฟอสกลับเข้าไปใหม่เลยครับครับผมทำเลยแล้วตั้งหลักแล้วฮะสตอมจะไปอีกแล้วฮะดาวคอนไนท์วิดบอลมาตามสเต็ปฮะแต่ว่าน้องนกมันเห็นทุกอย่างนะจริงป่ะใช่วิชั่นมันกว้างมากดูดิถูกไซส์ป่ะไม่ถูกไซส์ไหนอะดูวิชั่นแต่มันติดวินวอล์กมันเห็นเหรอใช่ใช่ไม่เห็นตัวในวินวอล์กด้วยเหรอก็มันวินวอล์กตรงนี้ไงนกมันเห็นเอาพี่บอกให้มันชัดเจนนะครับคนทั่วไปเขาก็รู้นะเฮ้ยไม่พี่คนพิเศษแล้วดาวก็นายได้แอสเซลเคลาแล้วหลังจากที่เป็นรีตาร์ดอยู่นานนะโดยการแย่งลัดเพื่อนนะโดนด่าประจำแต่ว่าไม่เป็นไรครับทนครับฝั่งนี้ก็พยายามปิดพื้นที่เหมือนเดิมครับเหมือนเมื่อกี้เลยครับเหมือนเมื่อช่วงซัตเตอร์ฮะลงไปแล้วฮะ20นาทีที่แล้วใช่ไหมแล้วก็ทงผูกก็ทำเหมือนเดิมครับก็มาแพ็กเกมไว้เหมือนเดิมครับแล้วเดี๋ยวพอเขา
ดันสูงอ่ะคลิปดันสูงครับผมเข้าอีดอปเดิมวีเวอร์วาร์ปมาครับแล้วทุกคนก็เดินครับพวกผู้ก็แยกกันไปปักต่อครับผมตอนนี้เหมือนจะขึ้นนะฮะต้องดูครับแล้วทิมเบอร์โซออกแซงมาฮะน่าจะเอามาหยุดใครวีเวอร์ทุกตัวมากเอาทุกตัวฮะช่วยกันมาทุกตัวลิงเคนวีเวอร์ทุกตัวฮะทุกตัวเสือมันมีประโยชน์อ่ะเริ่มไปฟาร์มละไอ้มันไม่ได้แอบิซอลนะเว้ยที่จะสตันอันนี้มันแค่ดิฟอาร์มอะไรไอ้แซงอ่ะมันแค่ดิฟอาร์มอะไรแซงไม่ได้ดิฟอาร์มผมหมายถึงเฮเบิร์ดอ๋อจอยเฮเบิร์ดเหรอเอาใครก็แซงเฮเบิร์ดก็เฮเบิร์ดดีไปกับทางนั้นครับผมโอ้เห็นปะตามสูตรเลยฮะอะไรไม่รู้คนยุคเก่าต้องเปลี่ยนที่เรียกใหม่อะไรก็ไม่รู้ครับช่างมันตามไปไหนตามไปไหนเหมือนกันนะดีเกมมันไม่น่าโฟกัสช่องแชทมันไม่น่าโฟกัสเกมมันสนุกกว่าเยอะแล้วรอพี่เฉินตายเนี่ยเป็นอะไรที่สนุกมากครับเอ็นเตอร์เทนพวกเราครับพี่เฉินเนี่ยผมตามจนมานาตัวเองหมดนะแล้วก็ทีมงานสนุกมากครับสตอมกิ้งได้กิ้งดีฮะไปฆ่าลูมดูมีแล้วฮะไปเอาดับเบิลดาเมจสโมกอีกแล้วครับมาแล้วฮะโชว์วิธีการสโมกเกอร์ถูกต้องครับทาร์เก็ตยังไม่เห็นแต่สโมกอีกแล้วฮะไปแล้วเขาอยู่ข้างบนก็ไม่เห็นกันสโมกไปนะโอ้โหมันโทบี้อะทาร์เก็ตเฮียหุบแดดครับผมเดนดี้Radiant Bottom Tower is fading fast ไม่เห็นใครแล้วสโมกทำไมครับเนี่ยมันก็เป็นอย่างเงี้ยเขากล่าวว่าอาจจะฟาร์มแม่เนี่ยแล้วมาแล้วเห็นไหมคลิปลงมาข้างล่างครับแล้วเฮเบิร์ตจริงๆด้วยฮะขึ้นมาข้างล่างครับแล้วเดี๋ยวมดจะวาร์ปกลับครับเดี๋ยวแป๊บนึงนานไงฮะมดวาร์ปกลับครับผมแล้วเดี๋ยวเนี่ยไอ้พวกนี้จะเดินกลับครับเดี๋ยวจบเนี่ยเดินกลับครับแล้วไอ้นี่จะออกมาฟาร์มครับผมมันจะเป็นอย่างนี้ไปเรื่อยๆฮะโอ้ย just add plan ครับผมแล้วเราได้อุปกรณ์ก็ครบแล้วนี่เอาสักทีเถอะพ่อเอ้ยจะรอพิเศษได้ chapter บ้างฮะคือลูกตัวเดียวลูก2ตัวมันฟีดไม่พอครับเอา3ฮะdiscipline มีแค่แบบเป็น heaven herbert ครับเอามาหยุดการไหลลื่นของ weaver ฮะคือถ้าตีมันไม่โดนก็อยากให้มันตีดีกว่าครับครับตั้ง5วิเนี่ยแล้วก็ให้ดูเป็นคนคืออาจจะเอามาช่วยกันดิสลิงเคนก็ได้อะใช้ชวนกับบานาน่าปลูกต้นไม้ไว้เฮ้ยน่ารักว่ะว่าอะไรอ่ะต้นไม้น่ารักกว่าว่าเซนตี้ครับสีฟ้าเฮ้ยจริงอ่ะน่ารักเท่าไหร่ไม่กี่เหรียญแล้วมั้ง 0.9 มันได้จากกล่องมั้งเปิดกล่องแล้วเฟรลี่ยังคงตั้งหน้าตาฟาร์มต่อไปเงินเราลืมเช็คกันเงินเลยต้องเช็คเกมอย่างนี้โอ้โหตัวเลขทียิบนะ 14,000 ครับผมห่างกันนะ IG นำอยู่ยิบที25,000ครับจบครับเลข3ชิ้นแต่ว่าออเลสทำให้เห็นแล้วว่าความเหนือกว่าตลอดทั้งเกมไม่ได้ช่วยให้ชนะครับด้วยการเอาชนะไปของอัลเคมิสต์ดีเคฮะสับไม่ยั้งครับเชนเดินไป3ทีเท่านั้นนะครับชวนได้ยังฟอสตาร์ได้แล้วฮะ3ชิ้นแล้วนะครับแล้วกดรีเซ็ตก่อนนะการถามโต้งหูมันคงบอกว่ามาเอ็นกันเถอะไปแล้วน้องแหวกไปครับแล้วนี่ฮะประเด็นของทางทีมจีนเนี่ยโรชานครับผมแล้วน้องนกมาอีกแล้วฮะน้องนกซื้อที่นี่ครับเรื่องเอาฮะถ้าไม่ซื้อเจมก็ต้องซื้อเรเดียนมากดนกไว้ฮะนี่สเกลนกสเกลบอยสเกลฮะนกไล่ตามแล้วเหมือนจะมาเอามาแล้วฮะมาแล้วพิเศษเอานกมาสตาร์ทนะแล้วสตอมกิ้งมาฮะใบใครหรือเปล่ายังไม่ใบฮะแต่โดนยกไว้ก่อนนะแล้วก็กิ้งไปหาดูนครับใบดูนแล้วพยายามจะฆ่าดูนเออเจเกอร์เข้ามาสแลมไปฮะแล้วดูนก็พยายามจะหนีตายนะตะกี้เป็นดูบิดที่ตายไปก่อนนะแล้วเออเจเกอร์ก็ตายตามไปฮะแล้วดูนคือเกิดมาฮาโอครับยังคงไล่อยู่นะไล่อยู่แล้วทีมที่สองก็วิ่งไปวิ่งมาฮะไอ้นี่ก็กิ้งแข่งกันอยู่นะแล้วดูนบินเข้ามาดูนใครฮะไม่ได้ครับเป็นการดิ้นทิ้งเข่นของสตอมไปฮะแล้วคือท้องปู่ฮิมเจพยายามจะหนีแล้วเดียก็ไนท์แล้วก็ไนท์ไม่ตายอ่ะโดนดิ้นทิ้งเข่นอีกแล้วฮะแล้วสุดท้ายเป็นทิมเบอร์ซอนที่กลับมาฆ่าสตอมสปิริตได้ฮะแล้วก็พยายามจัดตามฆ่าพิเศษนะหันมาส่งแอคชั่นเรียบร้อยครับสมน้ำหน้าครับเลือดก็ไม่มีอย่างจะไล่นะแล้วดักก็ไนท์แล้วไปตีมดทำไมฮะ
ทีมพิเศษอ่ะแล้วมุดปล่อยให้มีเวอร์เป็นคนฆ่าฮะพิเศษยังคงรอดอยู่ฮะไลท์ติลเลอร์ไม่เอาแล้วครับอะไรแล้วมุดย้ากลับมาสตอมกิ้งมาฮะเอาฮาโอฮาโอเรียบร้อยอ่ะแล้วกิ้งต่อไปหาดักไนท์ดักไนท์บล็อกแต่ว่าเขาไม่เจ็บนะแล้วโดนวักใส่ตายไปครับพิเศษก็รอดแบบเงื้อๆฮะด้วยการไม่รู้กันของทางดักไนท์กับไลท์ติลเลอร์เป็นที่เกิดมานะเพราะฉะนั้นตอนนี้สถานการณ์ต้องคุยกันนะครับพวกนี้คือที่เกิดแล้วฮะไม่มีใครมีเลยครับทาวเวอร์ใหญ่แน่นอนแล้วฮะแล้วเป็นลูบิกที่พยายามจะมาฟีดอย่างต่อเนื่องครับส่วนทีมพวกเรามาช่วยกันฟีดนะครับทีมพวกเราพยายามจะสไลด์จะไปเอาจบแล้วก็ได้บาลักมีไปแล้วฮะแล้วบาลักเล่นกำลังจะตามไปรุ่นเร็วครับสุดท้ายก็เสียเล่นล่างไปจนได้ฮะเหตุผลเดียวที่พี่ IG ต้องเอาเล่นล่างเพราะว่าเขากลัววีเวอร์จะวับกับกันครับไม่เกี่ยวเฮ้ยมันเกี่ยวใช่ไหมคนยังพอหลับเลยนะไม่น่าหลับนั่นช็อตเมื่อกี้ต้องตื่นแล้วแล้วเล่นกลางเล่นกลางก็เสียไปอย่างง่ายดายนะพยายามจะเล่นแบบสเวนไงเห็นสเวนสตันบ้างเอาบ้างอันติมป่าและลูบิกไม่ยอมครับก๊อฟมาเป็นเมาคีครับบอกมีมิวมิวป่าเหมือนกันนะแล้วทีนี้ IG ก็อาศัยความไม่เปรียบช่วงนี้ไปเอาโรชานครับต้องเป็นคนเซฟนะเป็นดีกว่านะเป็นดีเวอร์ครับที่เก็บชีวิตได้ไม่ใช่ใช่โหขอให้ได้เถียงเถอะผมสตอมไม่สตอมอะไรนะที่ออกเฮลเบิร์ตมาริเวอร์ซอร์กดใช้นะกดใช้ไปใส่ไข่ไม่เคยเห็นมันใช้เลยไม่รู้แล้วนี่ฮะฮาร์ดออฟเทลากับลิซปี้มาแล้วครับแล้วก็เป็นลิซิปก็พอนะไม่เอาลิซิปปี้เนี่ยลิซิปก็ได้ไม่เอาลิซิปปี้เนี่ยเอาลิซิปปี้จริงจริงเออลิซิปก็ได้ไหมเอาลิซิปปี้จริงโอเคจริงจริงไม่เชื่อเดี๋ยวไป Google ทานทะเลครับแล้วลิเซียนนี่ฮะเป็นลูกคูณ3ครับ33เพราะว่าแก๊งฮะแล้วเมื่อกี้เห็นใครซื้ออะไรนะลืมแล้วแล้วจังหวะนี้ฮะคุณตุนทีเอ็มก็หนีไปเล่นเกมอีกแล้วครับอ๋อวีเวอร์คูณทานมาครับเนี่ยเป็นคิวของเออร์เชเกอร์บ้างนะครับที่ต้องฟาร์มแล้วก็ให้คนอื่นมาช่วยกันโคเวอร์นะฮะครับให้เออร์เชเกอร์ฟาร์มไปเพื่อที่จะเอาสเก็ปเตอร์ครับครับแล้ววางอาเคนบูทให้เพื่อนรีมานาให้ฮะมันไม่มีผลครับเพราะว่ามันรีเป็นหน่วยครับไม่ได้รีเป็นเปอร์เซ็นต์นะฮะคือถ้ามานาไม่เต็มมันก็ไม่มีผลครับไอการจะวางของแล้วสมาฟื้นมานานะนึกออกไหมเพราะถ้าเกิดมานาเต็มใส่เท่าไหร่ก็เต็มแต่มานาไม่เต็มใส่เท่าไหร่ก็ได้เท่านี้หรือว่าไม่ใช่วะไม่รู้ครับไม่ใช่ไม่น่าใช่ไม่รู้เหมือนกันจังหวะนี้ก็น่าจะขึ้นมาเดินบนแหละฮะกลางแตกซ้ายขวาแตกคืนนี้เดี๋ยวผมไปโชว์เกลียนที่เมเจอร์ฮะจริงเหรอไปด้วยเหรอไปดิถึงเวลาแล้วถึงเวลาที่มีส่วนร่วมคือทีไอคือตามที่ดูการ์ตูนญี่ปุ่นอ่ะพระเอกต้องมาตอนท้ายครับตอนนี้ไม่มาทีจักรครับตอนนี้ก็ไปแล้วสตอมกิ้งเข้าไปเอาฮาโอไลท์ซิลเลอร์ครับแต่ว่าข้างหลังเป็นบีทมาสเตอร์ที่วักใส่ทีมต่อไปแล้วมีอันติยินก็วักใส่ดูครับโอเชเกอร์เข้ามาบิ๊กเอ็กโคแสลมฮะแล้วไม่มีใครตายครับเป็นดูที่ตายไปแล้วฮาโอพิมจีจีเลยครับไม่สู้แล้วครับไม่กันแล้วครับเบื่อครับที่เกลียดกันนะครับผมจีจีไปดูจีเอ็มนะจีเอ็ม500เท่านั้นนะ50นาทีนะแม้แต่บีทมาสเตอร์ก็ยังจีเอ็มนำไลท์ซิลเลอร์แล้วครับผมไอจีก็ชนะไปก่อน1เกมครับผมยังท้องปู่ยังไม่ตกครับไม่ตกแล้วดูเด็กคนในฮอครับตื่นแล้วโอ้โหเป็นขี้เกียจกันเป็นแถวฮะไปตัดบรรยากาศไปที่ฮอเลยครับครับเรียนแบบขาวสามมิตินะฮะแล้วเมาส์อยู่ไหน